తయారు చేయవలసిన విధానం. 200 గ్రాముల ఫిష్ని చిన్న చిన్న ముక్కలుగా కట్ చేసుకోవాలి. ఫిష్ ముక్కలను ఒక ప్లేట్లో తీసుకుని వైట్ పెప్పర్ పౌడర్, షుగర్, బ్రాక్ పౌడర్, ఉప్పు మరియు ఒక ఎగ్ వేసుకుని కలుపుకోవాలి. కొంచెం కార్న్ ఫ్లోర్ మరియు మైదా వేసుకుని బాగా కలుపుకోవాలి. ఒక ప్యాన్లో ఫ్రైకి సరిపడా ఆయిల్ తీసుకుని వేడి చేసుకోవాలి. అందులో కలిపి పెట్టుకున్న ఫిష్ వేసుకుని ఫ్రై చేసుకోవాలి. ఫ్రై అయిన ఫిష్ని ఒక ప్లేట్లోకి తీసుకుని పక్కన పెట్టుకోవాలి. వేరొక ప్యాన్ తీసుకుని కొంచెం ఆయిల్ వేసుకుని కట్ చేసుకున్న వెల్లుల్లి, అల్లం, ఉల్లిపాయలు, పచ్చిమిర్చి, రెడ్ చిల్లీ పేస్ట్, టొమాటో సాస్, వాటర్ మరియు సోయా సాస్ వేసుకుని కలుపుకోవాలి. తగినంత ఉప్పు, పంచదార, బ్లాక్ పెప్పర్ పౌడర్, కట్ చేసుకుని పెట్టుకున్న ఉల్లిపాయలు, క్యాప్సికం ముక్కలు, ఫ్రై చేసి పెట్టుకున్న ఫిష్ వేసుకుని బాగా కలుపుకోవాలి. స్ప్రింగ్ ఆనియన్, మరియు కుకింగ్ ఆయిల్ వేసుకుని బాగా కలుపుకోవాలి. ఒక ప్లేట్ తీసుకుని అందులో సర్వ్ చేసుకోవాలి. స్ప్రింగ్ ఆనియన్తో గార్నిష్ చేసుకోవాలి. చూసారా ఎంత యమ్మీగా ఉందో? రుచికరమైన రెడ్ చిల్లీ ఫిష్ రెడీ.